คลื่นปันฟัง มันเหมือนได้จวดเตื้อติ๊ดนะ ได้ครั้งนึ่ง ลางเตื้อก็สองติ๊ดสามติ๊ดได้จวดนึ่ง อ่ะ พ่องก็ตั้งหน้าตั้งต๋ารอฟัง ในฉบับข่าวเป๋นธรรมนะ จะเป๋นเจื้อ เป๋นข่าวของโพธิสัตว์ หมวดต้วนเตียววัฏฏะสงสาร คือองค์สัมมาสัมพุทธเจ้า เฮาได้สร้างบุญบารมีต่างๆ นานาหลายอย่างหลายเยื่องหลายนัยยะ ครูบาอาจ๋ารย์ พระเจ้า พระสงฆ์ พระสังฆะ นักปราชญ์ผู้ฮู้บัณฑิตตังหลายก็เอามาอู้มาจ๋า แต่ของอาตมาภาพนี่จะเป๋นในนาม เป๋นกำข่าวเอามาห้อยมาเรียงกั๋น ฟังจะได้แหมได้อรรถรสนึ่งเนาะ อี่ป้ออี่แม่เนาะ ฟังเข้าไปแหมอรรถรสนึ่ง ก็รอเข้ารายก๋านต๋อนนี้คงจะเข้าเต๋มแบบละเนาะ ตะกี้พระอาจ๋ารย์เปิ้นจัดลง พระอาจ๋ารย์มหาสมชาติ เมื่อสัปดาห์แล้วติ๊ดแล้ว อี่ป้ออี่แม่เนาะ ก็อู้เถิงโฆสกเศรษฐีเนาะ ผู้ฆ่าไม่ตาย เถิงสามครั้งกั๋นนะ เอาวิบากกรรม เกิดจากตี้ว่าเอาลูกไปขว้างไปทิ้งไว้ อี่ป้ออี่แม่จ๋ำได้ก่อจ๊ะ ต๋อนตี้โกตุลิกหนีปัดบ้านปัดจอง ปัดตุ๊กบ้านตุ๊กเมืองยาก บ้านแห้งเมืองแล้งมา บ้านเกิดอุทกภัย ตี้ว่าบ้านเมืองอะหยังก็แห้งต๋ายหื้อหมด เก๊าไม้เก๊าตอกก็ปากั๋นลูกตึงเมีย ออกจากเมือง ออกจากบ้านจากเมืองมาปุ๊บก็มาเอาลูกมาละเนาะ เมียเนี่ยบ่ใค่ละ เมียเนี่ยหอบอุ้มตุ้มไว้ เพียงว่าเปลี่ยนหื้อผัวอุ้มปุ๊บ เมียเป๋นลม ผัวก็เอาลูกไปไว้แคมตางเหีย เปิ้นเอาเมียปิ๊กมา เมียก็ไห้ไปตวยหาลูกเป๋นว่าต๋ายเหีย เดินดำดอนซอนบ้าน ดอนต๋ามเขตมาตุคาม คาวาบ้านตังหลาย บ้านใหญ่บ้านน้อย ก็ไปลอดไปเถิงบ้านเศรษฐี เศรษฐีโคบาลเนี่ยเปิ้นเลี้ยงงัวเป๋นร้อยๆ ตั๋ว แต่มีใจ๋หุมกิ๋นหุมตาน ใส่บาตรพระเจ้าพระสงฆ์ตึงวัน ตึงวัน ตึงวัน แล้วก็เปิ้นก็เลี้ยงหมาไว้ตั๋วนึ่ง เป๋นหมาตั๋วแม่ โกตุลิกนี่ก็มาอิจฉาขอย ว่า โอ้ หมาเปิ้นยังได้กิ๋นดี เฮานี่เป๋นคนนี่บ่ได้กิ๋นดี เกิดมายังตุ๊กแต๊ตุ๊กว่า จัดแล้วบ่ได้สร้างบุญสร้างกุศลหยังไว้ ยังตุ๊กเหลือหมาก่อน นายโคบาลก็เอ็นดูสงสารหน่อย อี่ป้ออี่แม่จ๋ำได้ก่อ ก็เอาข้าวหื้อกิ๋น เป๋นข้าวปายาตหรือข้าวมัทธุปายาตเนี่ย หรือว่าข้าวติ๊บ อย่างบ้านเฮาก๋นกั๋น เวลาเปิ้นไขต๋าพระเจ้ากา สมโภชพระเจ้ากา มีงานบุญใหญ่ๆ หุงด้วยน้ำนมงัว นมเนย เนยข้น เนยใส ถั่วธัญพืช ถั่วดำ ถั่วแดง ถั่วเหลือง งาขาว งาดำ เนยก้อน จตุต่างๆ น้ำต๋าล น้ำอ้อย ข้าวก้นเนี่ย เป๋นยาก๋ำลังลูก เมียกิ๋นได้เหียกำสองกำก็มาเหนื่อยหน่าย ไห้หาลูก ผัวนี่ก็หันเมียกิ๋นหมดก็กิ๋นของตั๋วเสี้ยงไปก๊กอะ เอ็นะ เสี้ยงไปละถ้วย ก็ไปสวาบกาบกิ๋น ของเมียแหมตึงของตั๋วก็นั่น ไฟต๊องไหม้บ่ตัน เป๋นลมยัดก็นั่นก็ต๋ายปุ๊บก็ไปเกิดในต๊องหมา ไปเกิดในต๊องหมาของหมาเศรษฐี เกิดลูกมาก็มีตั๋วเดียวน่ะ เป๋นตั๋วผู้เนี่ย แต่อันโกตุลิกน่ะ ขวัญเข้าไปสู่ต๊องหมา วิบากกรรมมาเกิดเป๋นหมา เมียก็เลยเป๋นคนใจ๊ฮับจ้างห่างบ่ายกับเศรษฐี ตักน้ำโบ๊ะหลัว เลี้ยงงัวเลี้ยงควายพ่อง มาเถิงต๋อนนี้เมื่อโกตุลิก อี่ป้ออี่แม่ โกตุลิกลงมาเกิดแล้วนะ จากคนตุ๊กไปเกิดในต๊องหมา ก็ไปเกิดเป๋นหมาตั๋วผู้ เอา ดีเด้อ เห่า เวลาพระเจ้าพระสงฆ์ ตุ๊เจ้าจิดง นักบวชสังฆะ พระเจ้าอรหันต์ พระปัจเจก พระพุทธเจ้า เตียวไปเตียวมา ต๋อนเจ๊าบิณฑบาต ออกกุมบาตรกุมข้าว หมาตั๋วนี้ก็ส่งสัญญาณเสียง เหมือนกับตี๋ก้องนำหน้า ก็ไปฮ้องไปเห่า คนตังหลายได้ยินเสียงหมาตั๋วเนี้ย เสียงมันดัง ก็ฮู้สัญญาณว่า โอ้ พระเจ้าตุ๊เจ้ามาแล้วเน่อ เกียมกั๋วใส่บาตร เพราะหมาตั๋วนี้เห่าไว้ละ ตึงมาแน่นอน จะเป๋นจะอี้ตึงวันตึงวัน เอามาฟังต่อเน่อ เมื่อโกตุลิกไปเกิดเป๋นหมา ฮ้องคนตังหลายมาใส่บาตร บุญจะได้ไปเกิดเป๋นใผ ต๋ายไปแล้วจะไปเกิดเป๋นใผแหม โอ้ มันต๋ายลุ่มต๋ายลื่ม อี่ป้ออี่แม่ ต๋ายหลายจาติโลก บทตี้สอง ฟังเน่อ อี่ป้ออี่แม่เน่อ ฟังต่อขยาย นายโกตุลิก ต๋ายแล้วก็ปิ๊ก มาเกิดเป๋นหมา เพราะหิวเจ๋นล้ำ เกิดแก่อัตตา ลวดมรณาต๋าย เพราะกัดเข้า เลยเกิดเป๋นหมานอนในอยู่เฝ้า บ้านเฮือนเศรษฐีเมื่อนั้น นายโคบาลบุญสร้างตี้สัน ไปนิมนต์ไหว้พุทธาตี้สำนัก โดยตั๋วอัตตาน้อมวันตา ต้านมากุมเข้า นายโคบาลน่ะไปนิมนต์ตึงวันตึงวัน มาฮับบาตรตี้บ้าน ไปตึงวัน หมาตั๋วนี้ก็ตวยกูนไปนะ อี่ป้ออี่แม่เนาะ ตี้สำนักโดยตั๋วอัตตา น้อมวันตา ต้านมากุมเข้า หมาโกตุลี ก็เดินต่องเต้าไปต๋ามตวยตางบ่คาย นายโคบาลเดินโยกย่างย้าย นำหน้าตี้ไหว้องค์จี ก็เอาไม้ก้อยไล่ก้อยตี๋ ฟุ้มหญ้าวันหลี ไล่สัตว์ปิดกา โล นายเศรษฐีโคบาลนี่ป้ออี่แม่ ไปนิมนต์ตุ๊เจ้ากั๋นเดินนำหน้ามานะ ตึงวันน่ะ เอาไม้บุบหั้นบุบนี่ กั๋วงูเหลี่ยวเกี้ยวก๋อน จะเข็บแมงป่อง จะมาเดียด มาตอด เพราะว่าสมัยก่อนมีตางลวดยางแม่นก่อ อี่ป้ออี่แม่ มีตางลวดยาง มีตางตี้เหมือนกับสมัยเดียว มีตางดำตางเขียวอย่างสมัยเดียว กั๋วงูเหลี่ยวเกี้ยวก๋อน ว่าตุ๊เจ้าบ่ได้ใส่เกิบ ก็ไล่นำหน้ามา หมาตั๋วนี้ก็หันกระจ๋ำว่าจะอั้นน่ะ อี่ป้ออี่แม่ นี่ เดินต่องเต้าต๋ามตางบ่คาย ก็เอาไม้ก้อยไล่ก้อยตี๋ ฟุ้มหญ้าวันหลี ไล่สัตว์ปิดกา เขี่ยไม้เข็ดหนาม ตี้ตกขวางหน้า พระปัญเจกาย่างย้าย บ่มาฮับเอาเข้าตี้ตั๋วตั้งไว้ ใส่บาตรว่าอั้นตึงวัน หมาตั๋วนั้นมันก็ติดพัน ตวยต๋ามแวดปัน เห่าหอนตวยก๊น พระปัญเจกองค์ก็ฮู้สับปน ยินดีมีหมาฮับใจ๊ มันติดต๋ามองค์พระหน่อไท้ ยามว่าได้เดินตาง ออกบิณฑบาต ยกหัวยกหาง เห่าอ้อนเสียงขาง มันนำออกหน้า หื้อคนตังหลายได้ฮู้แก่กล้า เป๋นสัญญาว่าไว้ พระปัญเจกองค์ พระสงฆ์บ่ไร้ไปฮับเข้าบาตรทุกที ณ ตี้บ้านโคบาลเศรษฐี มีหมาตั๋วดีไปฮับต้านเจ้า แล้วก็เห่าหอนนำมาฮับเข้า ผู้คนก็เอาสำรับยกตานปั๋น ถวายยังมอบอับ เป๋นอย่างอี้ทุกวัน ต่อจากนั้น เศรษฐีเล็งหันว่าฟ้าสังฆาพระปัญเจกเจ้า หม่นเศร้าหมองสี ปูดขาดจากเบ้า ผัวเก่าปู้ปังสีกย้อย นายโคบาลก็นิมนต์มากุมข้าวตึงวันกึ่งวัน มาหันใส่ฟ้าพระปัญเจกพุทธเจ้า โอ้ย อย่ามาเก่ามาหมองหมด ใส่ย่อม ใส่ย่อม สมัยก่อนเปิ้นต้มเนาะ ย่อมเปือกหนุน อี่ป้ออี่แม่เนี่ย สมัยก่อนมีสีอันนะ ตุ๊เจ้าพระสงฆ์รุ่นตี้เปิ้นป้อน้อยป้อหนาน เปิ้นตึงฮู้เข้าใจ๋จัดเดี้ยนี่นะ นายเศรษฐีก็เลยหันว่า โอ้ อย่ามาผ้าเก่าผ้าหมองหมด ก็เลยซื้อผ้า อี่ป้ออี่แม่ พอสีก พอปุ พอปัง มันก็เลยซื้อผ้ามา วันพูก ต้านเจ้ามากุมบาตร กูจะยกผ้าถวายเป๋นตาน หื้อต้านไปตัดจีวร แน่ เกล้าหมองสี ปุดขาดจากเบ้า พัวเก่าปุปังสีกย้อย เลยยกยอต้าน ผ้าใหม่แต่งฮ้อย เป๋นผืนแผ่นผ้าสังฆา ยังบ่ได้ย้อม ตกแต่งแป๋งต๋า หันปัญเจกายามมาฮับเข้า ต้านฮับถวายนายเศรษฐีเจ้า ก็เกิดปีติจุ่มย้วย พระปัญเจกาก็จ๋าปากค้ายว่า สาธุอันดีดี กำว่าสาธุ สาธุนี่นะ อี่ป้ออี่แม่ จื้อว่าดีแล้ว ดีแล้ว เนี่ย โคบานปีติผู้เป๋นเศรษฐี ก็ฟังว่าตี้พระปัญเจกเจ้า ว่าอาตมาต้องเดินต้องเต้าไปหาหมู่เหล่าสาวก ต้องจ้วยกั๋นมาแป๋งข้อสาธก หยิบด้นผ้าสังฆาต๋ามวินัยนี้ ออกจากบัตถาสงฆ์ต้องได้มาจี้แจ๋งแป๋งถ้อย อาตมาต้องเดินหลีกถ้อยไปจากอารามแห่งนี้ อี่ป้ออี่แม่จะได้ความฮู้ และได้ฮู้จักธรรมะ กำว่าผ้านี่นะ อี่ป้ออี่แม่ ถ้าเปิ้นเอาผ้าดิบ ผ้าดิบมาถวายพระเจ้าพระสงฆ์ ในหมู่สงฆ์น่ะ อย่างกฐิน อี่ป้ออี่แม่หันก่อ เปิ้นจะเอามาตั้งตังหน้าปบ เปิ้นจะอุปโลกน์ลูก อุปโลกน์ว่าผ้ากฐินทาน อันนี้เป๋นของใผของใผ ห้าต๋น หกต๋น ถ้าเป๋นของคนนี้เปิ้นบักจื้อแล้ว ถ้ามีคนยกมือ มีต๋นใดต๋นนึ่งยกมือคัดค้านว่าบ่ได้ ต๋นนี้ผ้ายังใหม่อยู่ ต้องหื้อแหมต๋นนึ่ง เนี่ย ก็ต้องจ๋ำเป๋นนะ อี่ป้ออี่แม่ สังฆะ แปลว่าสี่ ต้องมีสี่ต๋นขึ้นไป ห้าต๋นขึ้นไป นายเศรษฐีก็เอาผ้าเนี่ยมาตานเป๋นผ้าดิบ บ่ได้ย้อม บ่ได้ตัด ผ้ากฐินเนี่ย จริงๆ น่ะ มันเป๋นหน้าตี้ของตุ๊เจ้านะ อี่ป้ออี่แม่ ตุ๊เจ้าต้องมาจ้วยกั๋นหยิบนะ ตุ๊เจ้าต้องเยียะคนเดียวนะ ผ้านะ หยิบผ้า ผ้าบังสุกุลตี้เฮาไปจักศพจักซากน่ะ ผ้าบังสุกุลก็มีอยู่หลายอย่าง เป๋นผ้าตี้เปิ้นเอาทิ้งถอดไว้ ผ้าตี้เปิ้นปาดกิ่งไม้ไว้ เมื่อหันพระสงฆ์เดินมา รอฮับปอน อันนั้นฮ้องว่าผ้าป่านะ ผ้าป่าก็มีหลายอย่าง ผ้าบังสุกุลตี้เฮาเยียะอนิจจา วัตสังขารา ตี้ปาดศพปาดซากเนี่ย เป๋นผ้าตี้จ้ำเลือดจ้ำหนอง สมัยก่อนเปิ้นเอาปันศพ ตุ๊เจ้าพระสงฆ์ก็เอาไปซักสีหยีต้ม แล้วก็มาตัดเป๋นผืนน้อยๆ สี่เหลี่ยม อี่ป้อเต๊อะ ผ้าสังฆา ผ้าจีวรตุ๊เจ้าจะเป๋นต๋า เป๋นต๋า อี่ป้ออี่แม่ ฮอกอะ มันจะเป๋นผืนเดียวเหรอ จะเป๋นอย่างคันนาเนี่ยนะ เพราะว่าพระพุทธเจ้าเฮา ออก เปิ้นฮ้องเป๋นดีไซเนอร์ว่า มอบหื้อพระอานนท์ลูก พระอานนท์ต้องผ่อเหรอ ผ้าอย่างใดจะเป๋นผ้าตี้จะมาตุ้มตุ๊เจ้าเฮา ตี้เป๋นปริมณฑล ใส่แล้วจะได้ดูดีดูงาม หื้อผ่อเหรอ เยียะ ก็ขึ้นไปอยู่บนเขาคิชฌกูฏ หันลงมาโต้งนานา ข้าวเหลืองเต็มโต้ง มันมีคันนาเขียวๆ ลูก แล้วข้าวนี่มันสุกเหลือง แล้วเปิ้นเลยว่าน่ะ ผ้าจีวรลังกาเหมือนคันนาข้าว ถ้าเป๋นดีไซเนอร์เมื่อ 2,000 ปี๋นั้น อี่ป้ออี่แม่ พระปัจเจกพุทธเจ้าเมื่อได้ฮับผ้าก็เลยบอกว่า เออ โคบาลเศรษฐีเอ้ย ต่อจากนี้ไปแหมสักเกิ่งเดือน อาตมาภาพอยู่คนเดียวบ่สามารถจะอัฏฐกรรมตี้จะมาสร้างผ้านี่เป๋นสังฆาได้ ต้องไปหาตุ๊เจ้าตวยแหมสี่ต๋น เพื่อเอามาแสดงว่าผ้าผืนนี้ สมควรตัดแล้วออกมา ย้อมจะใด ตัดจะใด เป๋นกี่ขัน ห้าขัน เจ็ดขัน เก้าขัน มีหมดนะ อี่ป้ออี่แม่ จีวรตุ๊เจ้าเปิ้นฮ้องว่าเป๋นขัน มันจะเป๋นต๋า เป๋นต๋าฮ้องห้าขัน ถ้ามีห้าต๋า ถ้าว่าเจ็ดต๋าก็เป๋นเจ็ดขัน ถ้าว่าเก้าต๋าก็เก้าขัน อย่างของอาตมาภาพใส่นี่ก็ปู๊นอะ เก้าต๋าเก้าขัน เพราะเป๋นคนตั๋วใหญ่ สูง ผ้าเบอร์ 0 นี่ เบอร์น้อยๆ ใส่บ่ได้อะ เบอร์ 2 เบอร์ 3 ต้องเอาผ้าต๋าใหญ่ เปิ้นว่าเก้าขัน ก็เลยหลีกไป ก็เลยจะออกจากหั้น เกยบิณฑบาตตึงวันตึงวัน นายโคบาลก็เข้าใจ๋ แต่หมาตั๋วนี้บ่เข้าใจ๋ หมาตั๋วนี้ก็มาอะไรใจ๋คองหา โอ้ พระปัจเจกเจ้าวันนี้ไปฮ้องเอาแต่เน่อ ตี้อารามตี้วัด ตึงออกมา มาก็มาหน้าหมองตองเจ้า นอนเอาก๋างก๋ายคันได นอนเอาก๋างก๋ายหนตาง รอหาพระปัจเจกพุทธเจ้า จะออกมาฮับบาตร จะออกมาฮับข้าวก็ตึงมา มันเข้าใจ๋ว่า มันได้ทำบุญโล มันจะได้ไปประกาศหื้อคนตังหลายมาใส่บาตร เมื่อพระเจ้าเดินมา พระปัจเจกพุทธเจ้าเดินมา หมาตั๋วนี้ก็รอแต๊รอว่า อี่ป้ออี่แม่ รอจ๋นเป๋นจาใด ลองฟังกั๋นไปเน่อ นี่ อาตมาต้องเดินหลีกถ้อยไปจากอารามแห่งนี้ พระปัจเจกได้จะบอกชี้ฮู้ตี้ถ้อยในยา ส่วนโกตุลิกจาติอันเป๋นมา เกิดเวทนาสังเวชร่ำไห้ อ้อย หมาโกตุลิกก็มาไห้สังเวชวิงวอนหาตุ๊เจ้า หาพระปัจเจกพุทธเจ้า เพราะมันติดตามปัจเจกอยู่ไกล ต้านจักหลีกไปภาคใหญ่ มันลวดหมองใจ๋ พระองค์โขดคายออกแห่งห้องอาราม สุขใค่ติดตาม พระองค์งามปัจเจกพระเจ้า แต่ว่าเศรษฐีได้เลี้ยงอยู่เฝ้า บ่อาจติดตามข้ามใจ๋ มันก็มีสำนึกบุญคุณ มันเป๋นหมาเศรษฐีก็ต้องอยู่ฮับใจ๊เศรษฐี แต่ใจ๋นี่ติดกับวัดกับวา ติดพระปัจเจกพุทธเจ้า หันอี่ป้ออี่แม่ หันพระฮอยพระพุทธบาทตี้ไหนก็จ้างผ่อเต๊อะ อาจจะมีฮอยตี๋นหมาแหวดนะ เนี่ย หมามันอาจจะไป เปิ้นเถิงว่ามันเป๋นหมามาตวยเอโล นี่ บ่อาจติดตามข้ามใจ๋ มันลวดบ่หัน ปัจเจกหน่อไท้ รอหาอยู่ใต้กาวา หลายวันหลายมื้อผิดวิสัยมา บ่กิ๋นพูนจาอาหารน้ำข้าว นอนสุขนอนหมอง นอนรออยู่เฝ้า กึ๊ดหาองค์เฮาต้านไท้ เจ้าแม่นายแม่ รอหาพระปัจเจกพุทธเจ้าบ่ได้ก็มา มันก็บ่แล้วเนาะ เพราะจีวรสมัยก่อนจะมีจักรโลมือโลหยิบ แต่มันใหญ่ สังขารของมันอ่อนแรงฮ้อนฮ้าย กองหาตี้ไหว้พุทธา บ่อาจรอดป๊นตั้งต๋นอัตตา ลวดมรณาชีวิตขาดไหม้ ต๋ายเป๋นผี บุญมีอยู่ไก๋ ดับจิตคาไก๋ภาคใหญ่ ต๋ายเสียละ ไปเกิดสวรรค์แห่งห้องเต่าไท้ เตวโลกได้เมืองแม่น บุญเก่าสูงอยู่ดีเลิศเหลือแสน เป๋นเตวบุตรผิวพรรณผ่องแจ้ง นั่นแน่ บุญตี้ได้ป่าวประกาศคนตังหลายมาใส่บาตร ได้ไปเกิดเป๋นเตวบุตรนะ อี่ป้ออี่แม่ มีนางกัญญาเตวดาแวดล้อม 500 นางก่อนลูก อยู่บนปราสาทซอยปู้น มีผิวพรรณงามเนี่ย ผิวพรรณผ่องแจ้ง เพราะจาติเป๋นมา บุญก้ำเติมแทง ตวยปัจเจกาพระพุทธ เฮ้าหอนส่งเสียง หื้อเจ้ามนุษย์ ใส่บาตรตานข้าวเถิงวัน อานิสงส์นัก ต๋ายพรากหลังหัน ไปเกิดเมืองนั้น สวรรค์มิ่งห้อง ปราสาทหลังงาม เหมือนตกแต่งต้อง เสียงกังวานม่วนนัก ไปเป๋นเตวบุตร อยู่บนปราสาท โกตุลิกต๋ายจากคนตุ๊กข์ไปเกิดเป๋นหมา ต๋ายจากหมาไปเกิดเป๋นเตวบุตร มีนางกัญญาเตวดาล้อมเล้า เฝ้าอยู่ 500 นาง มีเสียงหวานนะ อี่ป้ออี่แม่ เสียงดังไปเถิง 16 กิโลก่อน โด เอาโต เฮาอู้เนี่ยเสียงดังแค่บ้านสองหลังสามหลังอะเนาะ แต่เป๋นเตวบุตรตี้เสียงกังวานมากนัก เปิ้นเลยว่าโฆสกะเทพบุตรเนี่ย โฆสกะแปลว่าหยัง โฆษกเนี่ย โฆษกต๋ามงานตี้จวนเนี่ย ทำบุญทำตานเนี่ย ขอจวนปี้น้องทำบุญทำตาน ใผจะตัดทองลูกนิมิต ใผจะยกเจ้าฟ้าเนี่ย เปิ้นเลยฮ้องว่าโฆษก โฆษกนะ อี่ป้ออี่แม่เนี่ย ตี้มานะ มีเสียงกังวานม่วนนักเนี่ย มีเสียงกังวานม่วนนัก ปิยวาจา ใผยินก็ฮัก เสียงออดอ้อยวอนใหญ่ ดังไปสามโยชน์ ไก๋เสียงตี้ไก๋ เตวานางนายแวดล้อมอ้อมเฝ้า 1,000 นาง โด เปิ้น 1,000 นางก่อนนะ อี่ป้ออี่แม่ มันจะ 500 แล้วนี่ 1,000 นาง ดังเป๋นกู้เจ้าแห่แหนเอารับไหว้ เมาหลงใหล นางฟ้านองไท้ ลวดลืมกิ๋นข้าวฟูนจา โด กำนั้นไปเกิดเป๋นเตวบุตร มีเสียงกังวานได้สามโยชน์ สามโยชน์ โยชน์นึ่งมี 16 โล สามโยชน์ 16 16 เป๋นตะหื้อ โด อันนั้น 10 อันนั้น 30 อันนั้น 6 อันนั้น 12 40 50 ป๋าย 60 โด 57 โล 56 โล ปู้นก็โต โต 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 ก็ดังนี้หมอก ถ้า 56 โลก็หมอกจะห่มไปปู้นนั่นน่ะ ไปอำเภออันเมืองพะเยาปู้นน่ะ โด โอ้ ดังไก๋ขนาดนัก กำนั้นนางเตวดามาแวดหวันเข้า หวันเข้ากั๋น ลืมกิ๋นข้าวอำละ เมา เตวดาก็มาเมาเสียงโฆสกะเตวบุตร เตวบุตรก็มาเมาสาวเตวดาเหมาะนี่ นางฟ้านองไท้ ลวดลืมกิ๋นข้าวฟูนจา อาหารติ๊บแห่งห้องอัตตา หลงมายาจุติเกิดต้อง หมดบุญเสี้ยงตั๋ว ลงมาจากห้องโขงเวไชยนต์แห่งเต้า อันนี้ลงมาเกิดนะ จากเป๋นคนตุ๊กข์ไปเกิดเป๋นหมา ต๋ายจากเป๋นหมาไปเกิดเป๋นเตวบุตร โฆสกะเตวบุตร กำนั้นเกิดจากเตวบุตร ลืมกิ๋นข้าวเนาะ เมาอันเสียงตั๋วเก่า ก็ลงมาเกิดแหมเมาะ หนนี้จะมาสายกรรมต๋อนตี้เอาลูกขว้างนะ อี่ป้อม่วนเด้อ เรื่องนี้ยาวไปติ๊กๆ อะ โขงเวไชยนต์แห่งเต้า กรรมเก่าหนหลัง บ่เสี้ยงแต่เล่า ไปเกิดแห่งห้องข้าว่า เมืองโกสัมพี ญิงแพทย์สยา เป๋นมารดากรรมปาแต่งสร้าง ไปเกิดตี้เมืองโกสัมพี ไปเกิดเป๋นสุมาเต๊อะ อี่ป้ออี่แม่ เปิ้นฮ้องว่าญิงแพทย์สยา หรือว่าเป๋นญิงกลางเมือง ถ้าเป๋นบ้านเฮาก็คือว่าแม่ญิงขายตั๋ว อี้เต๊อะเนาะ เป๋นกะหรี่ อี้เต๊อะเนาะ เป๋นแม่ญิงขายตั๋วต๋ามห้องต๋าม สมัยก่อนเปิ้นฮ้องว่าญิงกลางเมืองเนี่ย คนใดจะไปมีความสุขกับมันก็ไปได้ แต่ว่าแม่ญิงเนี่ยห้ามมีลูก ถ้าคนใดมีลูกแม่ญิงหื้อเก็บเลี้ยงไว้นะ ถ้ามีลูกแม่ญิงก็เก็บเลี้ยงไว้ หื้อลูกเนี่ยสืบทายาทต่อ เป๋นแม่ญิง อายุ 15 16 สุมาเต๊อะ หมอกมีฤดู มีประจ๋ำเดือนปุ๊บ ก็หื้อลูกเนี่ยไปนอนกับป้อจายแหม เนี่ย มันจะเป๋นฮ้องว่าเป๋นช่อง เป๋นหญิงนางโลม แต่ว่าโฆสกะเนี่ย บุญมี และกรรมเก่าก็มาฮับ มันเกิดเป๋นป้อจาย อี่ป้ออี่แม่ จะเป๋นจาใดม่วนนะ ฟังเด้อ ฟัง ฟัง อีหลอ ญิงแพทย์สยา เป๋นมารดากรรมปาแต่งสร้าง ญิงสาวงามเมือง ขายร่างอวดอ้าง ญิงบ่ดีเจนล้ำ เพราะกรรมเก่าตั๋ว ยังมาตวยซ้ำ เมื่อทิ้งลูกน้อยก๋างตาง เถิงแก่ความต๋าย บ่คายบ่หมาง บ่สัวตุ้มวาง ติดต๋ามอยู่ใก้ นางโสเภณี ก๋ำเนิดเกิดได้ เป๋นเด็กชายอ่อนน้อย หน้าดูงาม หมดใสจื้นจ้อย ผิดแต่เป๋นอันเด็กชาย จ๋ำเป๋นขว้างทิ้ง เลือดก้อนในก๋าย เพราะเป๋นบุตรจายเลี้ยงไว้บ่ได้ ถ้าเป๋นเด็กญิงจักปิ๊งแนบใก้ สืบสายวงศ์ใหญ่แม่นั้นนะ อย่างตี้ว่าตะกี้นะ บ่ต้องสืบสาย ถ้าเป๋นแม่ญิงก็สืบเจี้ยแม่ นี่เป๋นป้อจายลูก กรรมเก่า เลี้ยงไว้เป๋นโสเภณี แตนแม่เจืองจั๊น นางงามก๋างบ้านสืบไป จิตโกตุลิกเสี้ยงสุดวิสัย วิญญาณจายไปเกิดแห่งห้อง เสี้ยงจาติเป๋นหมา กำปาแต่งต้อง เกิดเป๋นคนใต้ลุ่มฟ้า เพราะกรรมตั๋วติดหวันบ่จ๊า ทิ้งตอดลูกหล้าหอมแป๋ง นางโสเภณีก็เลยจัดแจ๋ง เอาไปขว้างยังป่าจ๊า เมื่ออั้น เอาไปขว้างตี้ป่าเห้วปู๊นลูก ป่าจ๊านะ อี่ป้ออี่แม่ลูก ป่าจ๊าว่าอั้น ส่วนบุญปางหลัง ก็ติดจ่องปั้นตั๋วเด็กชายอ่อนน้อย บ่มีมดแมงแม้แต่เล็กน้อย มาแฝงเดือดคบใดๆ บ่มีสัตว์ร้าย ถูกต้องเนื้อกาย อานิสงส์เดิมมันมาปกป้อง จาติเกิดเป๋นหมามันก็แต่งต้อง ป้องกั๋นสัตว์แมงมีปิ๊ษ เนี่ย บุญสองจั้น อี่ป้ออี่แม่ บุญตี้ได้มาเกิดเป๋นคน ตี้เกิดได้เป๋นป้อจาย แต่ว่าบาปมาเกิดเป๋นลูกของนางโสเภณี นางโสเภณีก็เอาไปขว้าง นาบุญเอาไปขว้างตี้ป่าจ๊า อี่ป้ออี่แม่ ป่าจ๊าผีดิบ สมัยนั้นในอินเดีย ปัจจุบันก็ยังมีอยู่ ป่าจ๊าผีดิบนี่คือ ศพเฮาเป๋นๆ เนี่ย เอาไปขว้างไว้ก๋างป่าเห้ว อี่ป้ออี่แม่ จะบ่เผา จะบ่ฝังสักอย่าง เอาปาดขอนไว้หั้น ไปปาดแต้นไว้หั้น แล้วก่ำคืนมาเนี่ย หมาใน หมาจิ้งจอก เสือโค่ง เสือแผ้ว เสือเหลืองก็ออกมากัดมากิ๋น เปิ้นฮ้องว่า หื้อตานครั้งสุดท้าย คือตานร่างก๋าย ปัจจุบันก็ยังมีอยู่ ตี้ในประเทศเนปาล ไปผ่อเต๊อะ ปาดนำจะมีสัปเหร่อปัดแข้งปัดขา อาตมานี่เกยเมื่อ 4-5 ปี๋ก่อนปู๊นน่ะ ไปแอ่วอินเดีย ก็เปิ้นก็ตึงเผากั๋นแต๊นะ เผาปุ้นเผาเพ่เนี่ย เอาลอยน้ำก็ไปหื้อปูหื้อป๋าเหีย เนี่ย แล้วก็เนี่ย ป่าจ๊าผีดิบ ถ้าป่าจ๊าผีสุกก็คือเอาฝังหรือเผา อย่างบ้านเฮาตึงวันฮ้องป่าจ๊าผีสุก สุกจ๋นปอไหม้ ไหม้จ๋นปอเผา เผาจ๋นปอดำ ดำเป๋นด่าง ปัจจุบันบ่มีละ ตางไทยเฮา แต่ในประเทศอินเดียยังมีอยู่ เปิ้นฮ้องว่าป่าจ๊าผีดิบ นางโสเภณีก็เอาโกตุลิกเนี่ย เอาไปขว้างไว้ เอาไปขว้างไว้ป่าจ๊าผีดิบ เปื้อหยัง เปื้อจะหื้อสัตว์ตี้กิ๋นเนื้อกลางคืน คือเสือ เสือโค่ง สิงโต หมายีตา หมาใน หมาจ๊อกวอ หมาโจ๋ หมาสะปะ หมา หมูแห้ง หมูก๋าม วันก็มากิ๋นต่อ ถ้าว่าดูกมันเสี้ยง ก๋าแห้งก็มากาบกิ๋น บ่าวันบ่าคืนก็หื้อสัตว์นั้นกิ๋น บุญเก่าจาติหลังจะได้หมวยป่อยแม่ เนี่ย ตี้ว่าไล่สัตว์ไล่สิ่งไล่แมงหื้อพระปัจเจกพุทธเจ้า ก่ำมีมด มดตั๋วก่ำขบ ยุงก่ำจิมจิ นี่ ถ้าเป๋นละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเป๋เนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันตะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเป๋เนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันตะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเป๋เนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันตะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย ละอ่อนลูกเฮา ถ้าฟอมแล้วฟอ ฟอมแล้วฟอ นอนอู่ย้อนเปเนาะ ก๋วยตะลุ่นลุ่นยังแดงเป๋นตี้เป๋นตี้ มันจะแป้เอาขี้มินเข้าทาเนาะ คนเฒ่าก่อนเนาะ เป๋นดองเป๋นดวงอะ ถ้ามันจี้มันเดือดละ ก็ฮักษาเนาะ เนี่ย เขลา ความบ่ฮู้เรื่องของตั๋วเก่า หายไปเหียแต๊ เดี๋ยวก่อนเด้อ เถิงไหน เถิงไหนพวกนี้ ก็ตังได้สัญญาณดีก็บ่ดี อี่ป้ออี่แม่โทรมากำเด้อ อ๋อ ดีอยู่แหละอาจ๋ารย์ครับ เดี๋ยวก่อนเด้อ เดี๋ยวก่อนเด้อ ทั้งเดี๋ยวทั้งว่าอาจ๋ารย์ก่อน อ๋อ แสดงว่าเป๋นบางคลื่นนะ คลื่นตังใดมันดีของเนี่ย ไหนหันนะ คลื่นตังใดมันดีของเจ้าอี่ป้ออี่แม่ เอ๊ะ ถ้าของยายพรเปิ้นโทรเข้ามาแจ้งนี่ว่ามันดีนะ ผมก็เข้าไปฟังก็ลืมแต๊อาจ๋ารย์ครับ ผมเข้าไปฟังก็ลืมเน่อ เดี๋ยวก่อนเน่อ ฟังคลื่นตังลำปางผ่อก่อน อี่ป้ออี่แม่เนาะ ตะกี้เล่าเถิงไหนเหียฮู้เนาะ ฮัลโหล โยมแม่ยายเรือน เป๋นจาใดพ่อง มันมีหยังสักอย่างกำอะ มันมีหยังสักอย่างเลยกำ มีเสียงเลยกา มีเลยอะ เออ มันตึกไหนเหียตะกี้ นี่กะไฟชั่ว ชั่ว ชั่วได้ เออ น่ะ คนใดก็โทรมานี่ มัน อู้ อันนี้ 94 นะ เออ ถ้าบ่ดีสักตี้ อันถ้าของลำปางลุแม่ ถ้าขึ้นใหญ่ถ้าจะลุนี่ เจ้า เจ้า สาธุเน่อ ให้ก๋ำลังใจ๋เน่อ สาธุ ถ้าบ่ดีแต่พระอาจ๋ารย์ เดี๋ยวก่อนเน่อ มันเป๋นหลุดตางใดบ่ฮู้นี่ มันหลุดตางใดครับ ฮัลโหล โยมแม่ ดีก่อจ๊า ขึ้นนะปุ้น เจ้า มันเป๋นอะหยังเจ้า อาจ๋ารย์นั้น ต๋ามไหว้สาเจ้า มันหายเป๋นกำอะ อาจ๋ารย์ มันเป๋นอย่างใดเจ้า มันไปแล้ว มันไปตางหน้าแล้วน่ะแม่ล่ะ เจ้า มันบ่ไปตางหน้า มันซ้ำตี้เก่าตี้เก่า อ๋อ เออ เดี๋ยวอันบอกตางพระอาจ๋ารย์มหาสมศักดิ์กั๋นนะแม่เน่อ เจ้า แม่ลงมาลำปางแล้วกาแม่ เอามาแล้วแม่ อ๋อ ดีแล้วก้าแขนปุ้นอะ น่ะ ไทยดีก้า กำได้ถามเมื่อกี้ โอ้ย แม่ถามวันซืนเจ็บนักแม่ อีหลอ วันยายังแม่ กิ๋นแล้วอะแม่ อีหลอ มันปายากนักอีหนอ 4 เดือนก่อนเอง กำพร้า คันว่าอะหยังปะล่ำปะเหลือหมู่ลูก อีแม่ว่า ขอบคุณเจ้า เจ้า กราบไหว้สาเจ้า สาธุ สาธุนะ เจ้า เจ้า อาจ๋ารย์เจ้า กราบไหว้สาเจ้า ตางพระอาจ๋ารย์เปิ้นว่าดี แต่ตางคนฟังตางวิทยุเปิ้นว่ามันได้ มันลืมไปลืมมา เออ ก่ำลังม่วนเนาะ เอา ได้หมดตางพระอาจ๋ารย์ต่อแล้วนี่เนาะ เอาตางใดผ่ออี่ป้ออี่แม่ ขึ้นมันดี ขึ้นตางใดม่วนเน่อ อี่ป้ออี่แม่ มันดี มันหมดเวลาพอดีเนาะ ฟังก่ำลังม่วนละ ฟังไปฟังไปก่ำลังม่วนเนาะ เดี๋ยวก่อนเน่อ ตานี่ก็คือพระอาจ๋ารย์เข้าแตนเนาะ